이런 분들은 반드시 왼쪽으로 주무세요. 의사친 46초. 속이 자주 쓰린 사람. 왼쪽으로 누워 자면 위가 자연스럽게 더 낮은 위치에 오게 돼 위에서 나오는 음식물과 위산이 식도로 역류하는 것을 방지하는 데 도움이 된다고 하네요. 자주 깜빡하는 사람. 왼쪽으로 자면 정맥혈 역류를 예방해 혈액순환을 원활하게 해주는데요. 따라서 순환계 기능에 좋은 영향을 끼쳐 기억력 향상에 도움을 주는 것은 물론 치매 예방에도 좋다고 합니다. 코 고는 사람. 수면 무호흡증으로 코골이가 발생할 수 있는데요. 이때 왼쪽으로 누워 자면 기도가 넓어져 폐쇄성 수면 무호흡증 증상이 개선되고 코골이를 줄이는 데 도움이 될 수 있습니다. 임산부, 임신 후반기에는 자궁이 커지면서 주변 혈관에 압력을 가하는데요. 왼쪽으로 자면 자궁 압력이 줄어 혈액순환이 원활해지고 폐하에게 더 많은 산소와 영양분이 공급된다고 하니 꼭 왼쪽으로 주무세요.